تیرے محبوب کی یا رب شفاعت لے کے آیا ہوں، تیرے محبوب کی یا رب شفاعت لے کے آیا ہوں۔ حقیقت اس کو تو کر دے کہ میں صورت لے کے آیا ہوں۔ ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں، دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں۔ এ হতাল্লাই মুসলমান ভাই বন্ধু অল মুরুব্বি অল, নিজর চরিত্রয়ানরে রসুলর চরিত্রর মতো বানো, নিজর চরিত্রয়ানরে আখলাকে হাসানা বানো, উত্তম চরিত্র বানো। যারার চরিত্র সুন্দর, ইতারারে ঘরর মধ্যে মা বাফে বেশি দেইত ফারে, আত্মীয় স্বজনে বেশি মহব্বত গরে, ফারা প্রতিবেশীয়ে বেশি মহব্বত গরে। শুধু তাই নয়, যারার চরিত্র সুন্দর, ইতারারে স্বয়ং আল্লায়ও মহব্বত গরে। সুবহানাল্লাহ। যারার চরিত্র সুন্দর, ইতারারে হনে মহব্বত গরে, বড় গরি হঅ না আল্লাহ। হনে মহব্বত গরে দে? আল্লায় মহব্বত গরে ইতারারে। বদরর যুদ্ধ, ইসলামর প্রথম যুদ্ধর নাম অইলদে বদরর যুদ্ধ। বড় গরি হন চাই, ইসলামর প্রথম যুদ্ধর নাম কি অবা? বদরর যুদ্ধ। বদরর যুদ্ধ গইজ্জে দে হজন সাহাবিয়ে? 313 জন। 313 জন সাহাবিয়ে বদরর কি গইজ্জে? যুদ্ধ গইজ্জে। অনেক রক্তপাতর বিনিময়ে আল্লাহ তাআলা মুসলমান অলরে বিজয় দান গইজ্জে, সুবহানাল্লাহ। অনেক কাফের ইহুদিরে মুসলমান অলে বন্দি গরিয়েরে লই আইস্যে এবং বিভিন্ন মালামাল তারাত্তুন গনিমতর মাল ফাইয়্যে। এহন কাফের যেগুনরে বন্দি গরি লই আইস্যে, ইতারার ব্যাপারে ফায়সালা কি অইবো? আল্লাহর নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম লইয়েরে ফরামর্শর মধ্যে বইস্যে। সাহাবায়ে কেরাম অলরে হঅদ্দে, ও সাহাবায়ে কেরাম অল, ইতারা কাফের অলর ব্যাপারে তোঁয়ারার কি সিদ্ধান্ত? দুইয়ান ফয়সালা গরন যায়, দুইয়ানর ব্যাপারে তোঁয়ারার মতামত চাই। 1 নম্বরর মধ্যে ইতারারে কতল গরি দঅ। 2 নম্বরর মধ্যে ইতারাত্তুন কিছু টিঁয়া ফইসা লই ইতারারে ছাড়ি দঅ। হন্নান গইল্লে ভালা অয়, আঁরে এক্কানা ফরামর্শ দঅ চাই। সাহাবায়ে কেরাম অল হঅদ্দে, ইয়া রাসূলুল্লাহ, ইসলামর শুরুর যুগ, এহন এক্কানা অভাবর টাইম। আঁরার ফরামর্শ অইলদে কি, কিছু টিঁয়া ফইসা লই তারারে ছাড়ি দিলে ভালা অইবো। আল্লাহর নবী জনাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলর ফরামর্শ গ্রহণ গরি আল্লাহর নবী হঅদ্দে, ঠিক আছে, তোঁয়ারার ফরামর্শ মানি লইলাম, তবে বেগ্গুনরে মাফ গরি দিলেও টিঁয়া লইয়েরে সাতজন মানুষরে ক্ষমা করা হবে। দৌলতপুর কোরআন প্রচার সংস্থার উদ্যোগে আয়োজিত আজিয়ার 53তম মাহফিলর অত্র অধিবেশনর সম্মানিত সভাপতি, মুআজ্জাজ উলামায়ে কেরাম, মুরব্বিয়ানে আজম, সমবয়সী যুবক ভাই বন্ধু অল, মাইকর আওয়াজ যতদূর ফইজ্জন্ত যার, মুসলমান সমাজর আবেদা, সালেহা, জাহেদা, পর্দার অন্তরালর মা বইন অল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলোচনা শুরু গরিবার আগদি সর্বপ্রথম ওই মহান রব্বুল আলামিনর দরবারর মধ্যে লাখো কোটি শুকর এবং সুজুদ আদায় গরির, যিনি মহান মেহেরবান, রহমান রহিম, অত্যন্ত দয়া আর মায়া গরি আঁরারে দ্বীনর বাগানর মধ্যে আইয়েরে বইবাল্লাই তৌফিক দান গইজ্জে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। সাথে সাথে ওই মহামানবর দরবারর মধ্যে লক্ষ কোটি দরুদ সালামর হাদিয়া প্রেরণ গরির, যিনি মহামানবতার মুক্তির দূত, সৈয়দুল মুরসালিন, আকায়ে নামদার, তাজদারে মদিনা, হাবিবে কিবরিয়া, দু জাহানর বাদশাহ, রহমাতাল্লিল আলামিন, শফিউল মুজনিবিন জনাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। অনরার সামনে আল্লাহ পাক রব্বুল আলামিনর কালামে মজিদত্তুন মুখতাসর উগ্গা দুয়া আয়াতে করিমার অংশ তেলাওয়াত গইজ্জি। যদি আল্লাহর তৌফিক শামিলে হাল অয়, অনরার দোয়া যদি সাথে থাহে, কোরআন এবং হাদিসরে সামনে রাহি অল্প সময়র ভিতরে অল্প গরি হতা হইবাল্লাই চেষ্টা গইজ্জুম। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. যা হতা হইলুম, যা হতা আঁরা শুন্নুম, আল্লাহ আঁরা প্রত্যেকর আমলর নিয়তে হইবাল্লাই এবং শুনিবাল্লাই তৌফিক দান গরক। বেগ্গুনে বড় গরি হন, আমিন। ফোয়াগুন, গুরা ফোয়ান বাইর গরি দে। ডিস্টার্ব গরিবো, হতা যিন আইবো ইন ন আইবো গালদি। এই ফল যাও, তোঁয়ারা যাও। ফল মাঠর বাইরে দাঁড়াইছে রে, ফোয়া যুনে অত শয়তানি গরের, উন ইন্দিত্তুন দূরে দইন্দি, মেলার ইক্কে ফাটাই দে। যে আয়াত ফরগি, আয়াতর মইধ্যে আল্লায় বয়ান ফরমাদ্দে, আঁই রব্বুল আলামিন তোঁয়ারাল্লাই, তোঁয়ারা দুনিয়ার মানুষ কেনগরি জীবন যাপন গরিবা, তোঁয়ারার চরিত্র কেন অইবো, হার চরিত্রর মইধ্যে তোঁয়ারা নিজর জীবনানরে সাজাইবা, ইয়ান আঁই আল্লায় তোঁয়ারারে হই দির। আল্লায় কি হর? আল্লায় বয়ান ফরমাদ্দে, তোঁয়ারা তোঁয়ারার চরিত্র সাজাবি দে মুহাম্মদুর রসুলুল্লাহর চরিত্র দিয়েরে। আজিয়া রসুলর চরিত্র ছাড়ি দিয়ে দে, রসুলর চরিত্র আঁরার ভিতরে নাই দে, রসুলর চরিত্র বাদ দিয়েরে বিধর্মীর চরিত্র আঁই এদ্দে অনে গ্রহণ গরগি দে। আগর জমানাত সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, ইতারার চেয়ারা চাই চাই মানুষ দলে দলে ইসলাম ধর্ম কবুল গইজ্জে। আঁই এদ্দে অনে বিধর্মীর চরিত্র গ্রহণ গরগি দে তল্লাই, নবীর চরিত্র আঁর এদ্দে অনর ভিতরে নাই দে তল্লাই, বিধর্মী মুসলমান অইবো দূরর হতা, আঁর এদ্দে অনর জাত ইবা নাস্তিক অই যারগই। আঁর এদ্দে অনর চরিত্রর হারনে। এতল্লাই চরিত্র যদি লইতো মনে হয় দে, মুহাম্মদুর রসুলুল্লাহর চরিত্রর বিকল্প নাই, ঠিক কিনা বড় গরি হও। আল্লাহর রসুলর চরিত্র উত্তম চরিত্র। চরিত্র ইয়ে বউত দামি এক্কান সম্পদ। হাদিসর মইধ্যে আইস্যে, আল্লাহর নবীয়ে বয়ান ফরমান, অর্থাৎ যারার চরিত্র সুন্দর, যার চরিত্র উত্তম চরিত্রর অধিকারী যারা আছে, খুলুকে আজিম, অদিন এন এক্কান দামি গুণ। অর্থাৎ কিয়ামতর ময়দানর মইধ্যে আল্লায় যেত্তে বলে মানুষর সওয়াবরে নেকিরে যেত্তে মিজানর ফাল্লার মইধ্যে ওজন গরিবো, হদ্দে এর ভিতর এক্কান আমল বেশি ভারী অইবো। ইয়ান অইলদে কি? উত্তম চরিত্র। এই উত্তম চরিত্রর হারনে আল্লায় অসংখ্য মানুষরে জান্নাতর ফয়সালা গরি দিবো। সুবহানাল্লাহ। আজি আঁর এদ্দে অনর ভিতরে রসুলর চরিত্র ন থাহনর হারনে আঁর এদ্দে অনর জাত ইবাই নাস্তিক অই যারগই। সাহাবায়ে কেরাম অলর চরিত্র হইল্লা আছিল? দুয়া সাহাবী, উগ্গার নাম অইলদে হুজাইফা ইবনে ইয়ামান, আর উগ্গার নাম অইলদে আব্দুল্লাহ। আর উগ্গার নাম কি? আব্দুল্লাহ। সাহাবায়ে কেরাম অলর ভিতরে এই দুইজন সাহাবীর লাশ কবরত্তুন তোলা গেইয়ে। কি হারনে? এই জমানার বাদশারে আল্লায় স্বপ্নত দেহাদ্দে, এই দুয়া সাহাবীর কবরর মইধ্যে ফানি ঢুকার, ইতারা হষ্ট ফার। সরকারি ব্যবস্থাপনায় ইতারার লাশগুন ইয়ত্তুন তুলি অইন্য মিক্কা দাফনর ব্যবস্থা গরো। স্বপ্ন অনুযায়ী সরকারি ব্যবস্থাপনায় এই দুনোজন সাহাবীর লাশ কবরত্তুন তোলা গেইয়ে। কিতাবত লেহেদ্দে, হদ্দে দীর্ঘ বহু বছর ফর এই সাহাবি দুনুয়ার লাশ কবরত্তুন তুলনর ফরে দেহা গেল দে, নতুন তরুতাজা লাশ এহন তুলিলে যেডইল্যা তরুতাজা, এডইল্যা তরুতাজা লাশ দুনুয়া, সুবহানাল্লাহ। শুধু তাই নয়, আরো আশ্চর্যর হতা অইলদে কি, সরকারি ব্যবস্থাপনায় ইয়ন মাঝে যেদুক্কুন বিধর্মী আছিল, ইতারার তরুতাজা লাশ দেহি, ইতারার চেয়ারা দেহি, বেগ্গুন কলমা ফরি মুসলমান অই গিয়ে, সুবহানাল্লাহ। ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں، دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں؟ ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں، دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں؟ মুসলমান ভাই বন্ধু অল, মুরুব্বি অল, কিতাবর মইধ্যে লেহের, তহন বলে মানুষ অল যাইয়েরে ওই বিধর্মী অলত্তুন ফুছর গরিল, অ ভাই, হন হারনে অনরা ধর্ম ফরিবর্তন গরি ইসলাম কবুল গরিলান? হঅদে, অ ভাই, আঁরা যেত্তে এই মানুষ দুনুয়ার লাশ কবরত্তুন তুল্লি দে ইয়ান দেহিলাম, দেহিত্তি ইতারা দুনোজনর লাশ দুনুয়া তরুতাজা। এহন দাফন গইল্লে মানুষ যেইল্যা তরুতাজা তাহে, এডইল্যা তরুতাজা মানুষ দুনুয়া। বুঝিত ফাইল্লাম, এই মানুষ দুনুয়াই যেই ধর্মর উঅরে জীবন পরিচালনা গরিগি, ধর্ম ইবা অবশ্যই সত্য ধর্ম, এবং শুধু তাই নয়, ইতারা দুনিয়ার মধ্যে উত্তম চরিত্রর অধিকারী আছিল। এ হতাল্লাই ওই মানুষ দুনুয়ার চেয়ারা চাইয়েরে আঁরা ইসলাম ধর্ম কবুল গরি ফেলাই, সুবহানাল্লাহ। আঁরা ইসলাম ধর্ম কবুল গরি ফেলাই। ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں، دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں؟ ইতারা সাহাবায়ে কেরাম অলর চেয়ারা চাই চাই মানুষ ইসলাম কবুল গরগি। আঁরার ধরনর চরিত্র এত হরাফ অই গেল গই দে, আঁরার চরিত্র দেহি আঁর জাত ইবা নাস্তিক অই যারগই। ঠিক না? বড় গরি হঅ না। আঁর জাত ইবা নাস্তিক অই যারগই। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, মুরুব্বি অল, নিজর আখলাক ইবা ন, রসুলর চরিত্র নিজর ভিতরে ফিট গর। হাদিস শরীফর মধ্যে আইস্যে, আল্লাহর নবীয়ে বয়ান ফরমার, যারার চরিত্র বলে উত্তম চরিত্র, আখলাকে হাসানা ও খুলুকে আজিম যারার ভিতরে আছে, ওই সমস্ত মানুষ এগুনরে আল্লাহ পাক রব্বুল আলামিন কিয়ামতর ময়দানর মধ্যে জান্নাতর ফয়সালা গরি দিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। ভারতর মধ্যে বলে হিন্দু এদ্দে মুসলমানর দরমিয়ানত এক্কান জমিন লইয়েরে সংঘর্ষ বাইজ্জে। হিন্দু অলে হঅদ্দে জাগা ইয়ান আঁরার, মুসলমানে হঅদ্দে না, জাগা ইয়ান আঁরার। দুনোজনর দরমিয়ানর মধ্যে কি বাইজ্জে? হইজ্জা বাইজ্জে, সংঘর্ষ বাইজ্জে। মুসলমান অলে হঅদে জাগা ইয়ান দিয়েরে আঁরা মসজিদ বানাইয়ুম। হিন্দু অলে হঅদে জাগা ইয়ান দিয়ে আঁরা মন্দির বানাইয়ুম। দুনো গ্রুপে মিলিয়েরে উগ্গা বিচারকর দরবারর মধ্যে গেইয়ে। বিচারকর দরবারত যনর ফরে হিন্দু অলরে হঅদ্দে, উয়া, তোঁয়ারা যে জবিন তোঁয়ারার দাবি গইত্তো লাইগ্গো, দলিল আছে না? প্রমাণ কি? হঅদে, জজ সাব, আঁরাত্তুন হনো প্রমাণ নাই। জমিন ইয়ান আঁরার দে ইয়ান ডকুমেন্ট অইলদে কি, দলিল অইলদে কি, মুসলমান অলর অমুক মৌলানা সাব, মৌলভী সাব, অমুক মৌলানা সাব অইলদে আঁরার দলিল। মুসলমান অল খুশি অই গিয়ে গই। মুসলমান অলে হঅদ্দে, ইয়ান যেহেতু আঁরা মুসলমানর এক্কান হিন্দু মুসলমানর ব্যাপার, আঁরা বানাইয়ুম দে মসজিদ, ইতারা বানাইবো দে মন্দির। যেহেতু আঁরার হুজুররে কি বানাইয়ে ইতারা? সাক্ষী বানাইয়ে, দলিল বানাইয়ে, তইলে তো আঁরাল্লা হনো টেনশন নাই, ফয়সালা আঁরার ফক্কে আইবো। ইতারা এডইল্যা ধারণা গরি গরের। জজ সাবে হঅদে, উয়া মুসলমান অল, তোঁয়ারার দলিল হন? হঅদে আঁরারও হনো আপত্তি নাই, মৌলানা সাবে আঁরার দলিল। ইতারা যিবারে বানাইয়ে আঁরাও মানি লই। ঠিক আছে, ও অমুক তারিখ এতটা বাজে কোর্টর মইধ্যে হাজির অইবে, ইয়ানর ফায়সালা অইবো। তারিখ আইস্যে, ইতারা বেয়াগ্গুন কোর্টর মইধ্যে গেইয়্যে। মাওলানা সাব এডের ভিতরে হগজপত্র বেয়াগ্গিন যাচাই বাছাই গরি। কোর্টত উপস্থিত অনর ফরে জজ সাবে ফুছার লর, মাওলানা সাব, দীর্ঘদিনর এক্কান ঝামেলা, কেস চলেদ্দে বেরর। আজি অনর একজনর ফয়সালায় জিনিস্সান সমাধান অই যাইবো গই। চাই হন চাই, আসলর মইধ্যে জাগা ইয়ান হারার? মাওলানা সাবে বলে হঅদ্দে, জজ সাব, আঁই মিছা হতা হইত ফাইত্তাম ন। আঁই জাস্টিফাই গরি, দলিল ফন্না ঘাঁডিয়েরে যিয়ান দেহিলাম, জাগা ইয়ান হাকিকতন হিন্দু অলর। জাগা ইয়ান হাকিকতন হারার? হিন্দু অলর। যাই হোক, সাক্ষী অনুযায়ী জজ সাবে জাগান হিন্দু অলর নামে ফয়সালা গরি দিয়ে। মুসলমান অলর মাথা হারাফ। এডের ভিতরে শিরিক হাম গরিবো, জাগা ইয়ান তারা ফয়সালা ফাইয়্যে, মন্দির বানাইবো, শিরিক হাম গরিবো। উজুরে ইয়ান বুঝিয়েরেও কেন ইতারার ফক্কে সাক্ষী দিল? মৌলভী ইবা গম ন দে না দে। আঁরা আওয়াম অল হইলে হইতারাম না? ফতোয়া আঁর ফক্কে আইলে উজুর ভালা। আঁর ফক্কে আইলে উজুর ভালা। আর আঁর বিফক্কে যাইলে মৌলভী সাব ইবা গম ন। ইয়ো ইতারা এগিন হোয়াহুয়ি গরের। কিন্তু হিন্দু অল যারা আছিল, ইতারা বেয়াগ্গুন আশ্চর্য অই গেল গই। ইবা মুসলমান অলর মৌলানা সাব অইয়েরে আঁরার ফক্কে কেনে সাক্ষী দিল? বেয়াগ্গুনে মিলি উজুরর হাঁছে গেইয়্যে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিতাবর মইধ্যে লেহের, উজুরর হাঁছে যাইয়েরে হঅদ্দে, উজুর, অনে আঁরা অনর বিধর্মী অনর ফরও আঁরার ফক্কে অনে কেনে সাক্ষী দিলান? মুসলমান অলর ফক্কে সাক্ষী দঅন কা? হঅদ্দে বাজি, আঁত্তুন মনে হই মুসলমান অলর মিক্কে সাক্ষী দিবাল্লাই। তবে নবীর উগ্গুয়া হাদিসর মিক্কে আঁত্তাতিক্কে নজর আই গিয়ে গই, ইশারা আই গিয়ে গই। আঁরার নবীয়ে হইয়ে দে, মুসলমান হনদিন মিছা হতা হইত ন ফারে, মুসলমান হনদিন মিছা সাক্ষী দিত ন ফারে। যারা মিছা হতা হয়, যারা মিছা সাক্ষী দে, ইতারার ঠিকানা অইয়ে দে জাহান্নাম। এতল্লাই নবীর চরিত্র অনুসরণ গরি আঁই মিছা হতা হইত ন ফারি। মুসলমান, কিতাবর মইধ্যে লেহেদ্দে, মৌলানা সাবর এই হতা ইয়ান বলে ইতারার দিলর মইধ্যে আসর গরি ফেলাইয়্যে। বেয়াগ্গুনে মনে মনে হঅদ্দে, যেই মুসলমান অলর নবীর হতা এত সুন্দর, যেই মুসলমান অলর চরিত্র এত সুন্দর, যেই মুসলমান ধর্মর নীতি এত সুন্দর, ইবা হনদিন মিথ্যা ধর্ম অইত ন ফারে, ইবা হনদিন মিথ্যা ধর্ম অইত ন ফারে। উজুর, আত্তান এক্কানা বাড়াই দঅন, আঁরা বেয়াগ্গুনরে কলমা ফরাই মুসলমান বানাই দঅন। সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। तेरे महबूब की या रब शफाअत लेके आया हूँ, तेरे महबूब की या रब शफाअत लेके आया हूँ। हकीकत उसको तू कर दे कि मैं सूरत लेके आया हूँ। हम मुसलमान हैं मगर हम में मुसलमानी नहीं, दिल में ईमां है तो फिर क्यों दीन पर चलते नहीं। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নিজর চরিত্রানরে রসুলর চরিত্রর মতো বানো, নিজর চরিত্রানরে আখলাকে হাসানা বানো, উত্তম চরিত্র বানো। যারার চরিত্র সুন্দর, ইতারারে ঘরর মইধ্যে মা বাফে বেশি দেইত ফারে, আত্মীয় স্বজনে বেশি মহব্বত গরে, ফারা প্রতিবেশীয়ে বেশি মহব্বত গরে। শুধু তাই নয়, যারার চরিত্র সুন্দর, ইতারারে স্বয়ং আল্লায়ও মহব্বত গরে। সুবহানাল্লাহ। যারার চরিত্র সুন্দর, ইতারারে হনে মহব্বত গরে, বড় গরি হঅ না আল্লাহ। হনে মহব্বত গরে দে? আল্লায় মহব্বত গরে ইতারারে। বদরর যুদ্ধ, ইসলামর প্রথম যুদ্ধর নাম অইলদে বদরর যুদ্ধ। বড় গরি হন চাই, ইসলামর প্রথম যুদ্ধর নাম কি অবা? বদরর যুদ্ধ। বদরর যুদ্ধ গইজ্জে দে হজন সাহাবিয়ে? 313 জন। 313 জন সাহাবিয়ে বদরর কি গইজ্জে? যুদ্ধ গইজ্জে। অনেক রক্তপাতর বিনিময়ে আল্লাহ তাআলা মুসলমান অলরে বিজয় দান গইজ্জে, সুবহানাল্লাহ। অনেক কাফের ইহুদিরে মুসলমান অলে বন্দি গরিয়েরে লই আইস্যি এবং বিভিন্ন মালামাল তারাত্তুন গনিমতর মাল ফাইয়্যি। এহন কাফের যেগুনরে বন্দি গরি লই আইস্যি, ইতারার বেফারে ফায়সালা কি অইবো? আল্লার নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম লইয়েরে ফরামর্শর মধ্যে বইস্যি। সাহাবায়ে কেরাম অলরে হদ্দে, ও সাহাবায়ে কেরাম অল, ইতারা কাফের অলর বেফারে তোঁয়ারার কি সিদ্ধান্ত? দুইয়ান ফয়সালা গরন যায়, দুইয়ানর বেফারে তোঁয়ারার মতামত চাই। 1 নম্বরর মধ্যে ইতারারে কতল গরি দঅ, 2 নম্বরর মধ্যে ইতারাত্তুন কিছু টিঁয়া ফইসা লই ইতারারে ছাড়ি দঅ। হন্নান গইল্লে ভালা অয়, আঁরে এক্কানা ফরামর্শ দঅ চাই। সাহাবায়ে কেরাম অল হদ্দে, ইয়া রাসূলুল্লাহ, ইসলামর শুরুর যুগ, এহন এক্কানা অভাবর টাইম। আঁরার ফরামর্শ অইলদে কি, কিছু টিঁয়া ফইসা লই তারারে ছাড়ি দিলে ভালা অইবো। আল্লার নবী জনাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলর ফরামর্শ গ্রহণ গরি আল্লার নবীয়ে হদ্দে, ঠিক আছে, তোঁয়ারার ফরামর্শ মানি লইলাম, তবে বেগ্গুনরে মাফ গরি দিলেও টিঁয়া লইয়েরে সাতজন মানুষরে ক্ষমা করা হবে। সাতজন মানুষরে ক্ষমা গরা ন যাইবো। উন 1 নম্বরর সন্ত্রাস, 1 নম্বরর বেয়াদব, 1 নম্বরর গুন্ড। উনরে কি গরা যাইতো ন? ক্ষমা গরা যাইতো ন, মুনাফেক। ইতারারে ক্ষমা গরা যাইতো ন। আল্লার নবীয়ে ইতারারে, আল্লার নবীয়ে ইতারারে হত্যা গরিবার, কতল গরি দিবার ফয়সালা দি ফেলাইয়্যে। এই সাতজনর ক্ষমা নাই, এই সাতজনরে কি গরি দঅ? কতল গরি দঅ। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হতা ভালা গরি হান লাগাই শুনন। আল্লার নবী এই ফয়সালা দঅনর সাথে সাথে আল্লাহ পাক রব্বুল আলামিন আসমানত্তুন হযরতে জিবরাইল আলাইহিস সালাতু ওয়াস সালামর মাধ্যমে ওহী নাজিল গরি দি। ওহী নাজিল গরি দি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ পাক রব্বুল আলামিনে হইয়্যে দে, যেই সাতজনর বেফারে অনে হত্যা গরিবার ফয়সালা দি দিয়ন, এই ফয়সালাগান ছয়জনর বেফারে ঠিক আছে, তবে একজনর বেফারে ঠিক নাই। আল্লার নবীয়ে হদ্দে, জিবরাইল, কি হারনে ঠিক নাই, আঁরে এক্কানা বুঝাই হঅ চাই। আর এগুন তো বড় বড় কাফের অল, বড় বড় লিডার, বড় বড় সন্ত্রাস অল। তারফরও কাই তারার একজনর বেফারে আল্লায় ফয়সালা ফাটাইয়্যে। আল্লায় হইয়্যে দে নাকি তুঁই হঅদ্দে, আঁরে এক্কানা গরি হঅ চাই। জিবরাইলে কি সুন্দর গরি জোয়াব দিয়্যে। জিবরাইল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, মৌলভী হারগিজ ন গুফতা তা ন গুফতা মৌলানা। মৌলভী হারগিজ ন গুফতা তা ন গুফতা মৌলানা। মৌলানা হারগিজ ন গুফতা তা ন গুফতা মুস্তফা। মুস্তফা হারগিজ ন গুফতা তা ন গুফতা জিবরাইল। জিবরাইল হারগিজ ন গুফতা তা ন গুফতা কিরদগার। জিবরাইল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যতক্ষণ ফইয্যন্ত আঁই জিবরাইলরে আল্লায় হইতো ন হয়, ততক্ষণ ফইয্যন্ত আঁই জিবরাইলে নিজত্তুন বানাইয়েরে হনো হতা ন হই। হদ্দে আল্লায় হইয়্যে দে একজনরে মাফ গরি দিবার লাই। আল্লার রসুলে হদ্দে, জিবরাইল, কি হারনে আল্লাহ পাকে ইবারে মাফ গইত্তো হইয়্যে আঁরে হঅ না। হদ্দে, ইয়া রাসূলুল্লাহ, যেই মানুষ্যরে মাফ গরি দিবার লাই আল্লায় হইয়্যে, মানুষ ইবাত্তুন বলে দুইয়ান গুণ আছে, যেই দুইয়ান গুণ আল্লার হাঁছে বেশি ফছন্দ। 1 নম্বরর মধ্যে মানুষ্যই বেশা বেশি দান গরে, বেশা বেশি দান গরে। 2 নম্বরর মধ্যে মানুষ ইবার চরিত্র ভালা, মানুষ ইবার আখলাক ভালা। এই হতার লাই আল্লাহ পাক হইয়্যে দে মানুষ ইবারে মাফ গরি দিবার লাই। সুবহানাল্লাহ, সুবহানাল্লাহ। কাফের, তারফরও আল্লায় হদ্দে ইবারে মাফ গরি দিবার লাই। কিয়া? ইবার দুইয়ান চরিত্র ভালা। 1 নম্বর বেশি দানি মানুষ আছিল, কাফের অইলেও বেশি দান সহায়ত গইত্তো। 2 নম্বর, মানুষর চরিত্র বেশি ভালা আছিল। এই হতার লাই আল্লায় হইয়্যে দে ইবারে মাফ গরি দিবার লাই। সুবহানাল্লাহ, সুবহানাল্লাহ। এই হতার লাই নিজর চরিত্রবান বানো। নিজর চরিত্রবান বানো। আল্লায় বেগ্গুনরে তৌফিক দঅক, আমিন হঅ বড় গরি। হুজুর চরিত্র বানাইয়ুম, হার চরিত্র আঁরা গ্রহণ গরিগুম, হার চরিত্রর মতো চইল্লুম? কুরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, لقد كان لكم في رسول الله أسوة حسنة। আল্লাহ পাকে বয়ান ফরমাদ্দে, ও দুনিয়ার মানুষ অল, আঁই তোঁয়ারার হাছে উগ্গা নবী ফাটাইয়্যি, যেই নবীর চরিত্রর মধ্যে হনঅ দাগ নাই। দুনিয়ার সমস্ত মানুষর চরিত্রর ভিতরে এক্কান না এক্কান দাগ আছে, কিন্তু আঁই এন উগ্গা নবী তোঁয়ারারে ফাটাইয়্যি, যেই নবীর চরিত্রর ভিতরে হনঅ দাগ নাই। শুধু তাই নয়, মুসলমান ভাই বন্ধু অল, মুরব্বি অল, প্রত্যেক দুনিয়ার মানুষ অলর চরিত্র প্রত্যেক মানুষে লইন ন ফারে, প্রত্যেক মানুষে নিজর লই ফিট গরিন ন ফারে। আল্লাহ পাকে বয়ান ফরমাদ্দে, ও দুনিয়ার মানুষ, এন উগ্গা নবী আঁই তোঁয়ারারে ফাটাইয়্যি, যেই নবীর চরিত্র প্রধানমন্ত্রী অইতে লই দিনমজুর ফইয্যন্ত, রাষ্ট্র পরিচালনা অইতে লইয়েরে ঘর পরিচালনা ফইয্যন্ত প্রত্যেকটা হাজর মধ্যে ব্যবহার গরিত ফারিবা। সুবহানাল্লাহ। প্রত্যেকটা হাজত নবীর চরিত্র তোঁয়ারা ব্যবহার গরিত ফারিবা। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی کے جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، صاحب رحم بن کر رحمۃ للعالمیں آیا۔ وما أرسلناك إلا رحمة للعالمين۔ এই রসুল ইবার চরিত্র অনে নিজর ভিতরে ফিট গরো, রসুল ইবার চরিত্র নিজর ভিতরে আনো। দুনিয়াতও দামি অইবে, আখেরাতও দামি অইবে। আল্লাহ তৌফিক দঅক, আমিন হঅ বড় গরি। এই রসুলর চরিত্র আবু বকর সিদ্দিকর ভিতরে আইন্যে। আবু বকর সিদ্দিক আছিল দে কাফের, উগ্গা বেঈমান, নিকৃষ্ট মানুষ। কিন্তু রসুলর চরিত্র যেত্তে গ্রহণ গরিগি, আল্লাহ দুনিয়ার মধ্যে 1 নম্বরর জান্নাতি বানাই দি। সুবহানাল্লাহ। উমর ফারুক কাফের আছিল, নবীর চরিত্র গ্রহণ গরিগি, আল্লাহ দুনিয়াত থাকতে জান্নাতর সার্টিফিকেট দি। অর্থাৎ বেলাল হাবশির মতো উগ্গা হালা মানুষ, বিশ্রী মানুষ, এইল্লা উগ্গা কুচ্ছিরি মানুষরে নবীর চরিত্র নিজর ভিতরে ফিট গরানোর হারনে আল্লাহ দুনিয়াত থাকতে জান্নাতর সার্টিফিকেট দি। সুবহানাল্লাহ। দুনিয়াত থাকতে আল্লাহ জান্নাতর সার্টিফিকেট দি। কেন দামি বানাই দে আল্লাহ বেলালরে? কেন দামি বানাই দে আল্লাহ বেলালরে? আল্লাহর নবী জনাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে, কিয়ামতর ময়দান যেত্তে কায়েম অইবো, সমস্ত মানুষ অল বেগ্গুন হাই হুতাশ, হাই হুতাশ গরিবো, ধরফর ধরফর গরিবো। এন এত্তর মধ্যে বলে আল্লাহর নবীয়ে ডাক মারিবো, "أين بلال؟ ও বেলাল তুঁই হডে? ও বেলাল তুঁই হডে?" বেলালে ডাক মারিবো, "لبيك يا رسول الله। ইয়া রাসূলুল্লাহ, হাজির আছি।" হঅদে বেলাল, দুনিয়ার মধ্যে তুঁই মসজিদে নববীর মুয়াজ্জিন আছিলা, তোঁয়ার মধুর সুরে আজান শুনি মক্কা মদিনার মানুষ অল দুঁরি দুঁরি নামাজ আদায় গইত্তো। কিন্তু ও বেলাল, আঁর হদুন আশেক অল, আঁর শেষ আঁই নবীর আঁই যঅনর ফরে কিছু উম্মত অল দুনিয়ার মধ্যে আছিল, যারা আঁই নবীরেও ন দেহে, তুঁই বেলালরেও ন দেহে। কিয়ামতর ময়দানর মধ্যে ইতারার দিল্লান ধরফর ধরফর গরের, তুঁই বেলালে বেগ্গুনর মাঝে থিয়াইয়েরে উগ্গা আজান দঅ, আজান দিয়েরে প্রত্যেকর কলিজারে ঠান্ডা গরি দঅ। সুবহানাল্লাহ। দামি হনে বানাই দে রে বাপ? আল্লাহ বানাই দে। হাবশর গোলাম, বিশ্রী, হালা, এডিলে বাইচ্চা মানুষরে আল্লাহ দুনিয়াত দামি বানাই, আখেরাত দামি বানাই। হারন কি? নবীর চরিত্র নিজর ভিতরে ফিট গরি গিয়ে দে তল্লাই। আল্লাহ আঁরারে তৌফিক দঅক, আমিন হঅ না বড় গরি। আজিয়া নবীর চরিত্র এগিন ছাড়ি, আঁরা যেত্তে বিধর্মীর চরিত্র নিজর ভিতরে ফিট গরিগি, এতল্লাই জিনিস ছাড়ি তারা লাথি হার, ঠিক না বেঠিক? বড় গরি মাতো না। মুসলমানর ফোয়া, আজিয়া রোডত বার অইলে দেহা যার, আত্তিন্না ফ্যান্ট ফিন্দি, কুরবাইন্না গরুর ফ্যান্ট লানি এন, ইতা দেহাই দেহাই আঁডের। আছে না নাই, ডঁর গরি হঅ না উয়া। এই এলাকার মধ্যে কিছু বাড়ি, এক্কানা বাড়ি গিয়ে গই। আঁই আজিয়ার মাহফিলত্তুন মা বইন অল যারা যেত্তুর মেঘর আওয়াজ যার, মুরব্বি অল যারা আছন, প্রত্যেক ফত্যেকে ফত্যেকর ফোয়ালরে সাবধান গরি দন, বাইট্টা ফেন ফরিবাল্লাই ন দিবেন। আঁরা দেক্কি দে গুরা থাকতে, আঁরার মা-বাফে 7 বছর এক্কানা শরম চিনন মিক্কা অলি, আর বাইট্টা ফেন ফইত্তো ন দু। হদ্দে তুই ডঁর অইয়্যে না, তুই বাইট্টা ফেন কা ফরর? রান্দা হাজার, শরম লার। ইয়া, বিয়া লাইগ্যে, বিয়া লাইগ্যে ফোয়া, রান্দা হাদে হাই আড়ের। সত চঅ ন গুনো, সত দাহ ন গুনো। তুঁই রান্দা হাদে হাই আঁড়র দ বাফ, রান্দা হাদে হাই আঁড়র দ বাফ, রান ইয়ান অইলদে সতর, আঁডু ফইজ্জন্ত উগ্গুয়া মরত্তুয়া সতর। এই সতর ইয়ান দে তুঁই দেহাইতে লাইগ্যো, নিজেও গুনাগার অইতে লাইগ্যো, যারা দেহার ইতারারেও গুনাগার বানাইতে লাইগ্যো। এ হতাল্লাই এগিন খিয়াল গরিবেন। রসুলর চরিত্র নিজর ভিতরে ফিট গরো। যে রসুলর চরিত্র নিজর ভিতরে আনিত ফাইল্লে জান্নাতর সার্টিফিকেট দিয়্যে, ইয়ান তুঁই কি নাম বুলি হদ্দে গ্রহণ ন গরর। আর যিবার চরিত্র তুঁই ফিট গইল্লে তোঁয়াত্তে জাহান্নামত যা ফরিবো হনো সন্দেহ তো নাই, ইবার চরিত্র লই তুঁই ফাগল অই গিয়ো। আল্লায় হক কথা বুঝিবাল্লাই তৌফিক দক, আমিন হঅ না বড় গরি। হযরতে আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর 10 বছরর খাদেম আছিল বাফ। হ বছরর, বড় গরি হঅ চাই? হযরত আনাস বিন মালিক আল্লার নবীর 10 বছরর খাদেম আছিল। এই আনাস বিন মালিক আঁরার নবী কেন চরিত্রর অধিকারী আছিল? পুরা বিশ্বর প্রেসিডেন্ট, শুধু দুনিয়ার বাদশা নয়, আখেরাতর বাদশা। ঠিক না বেঠিক? ডঁর গরি হঅ না। আনাস ইবনে মালিকে হদ্দে, ঘরর মইধ্যে আইয়েরে, অ মা, আঁই যার ঘরে চঅরি গরি, বেশি ভালা মানুষ, বেশি ভালা মানুষ অ মা। ইবা এই সুন্দর ন, মানুষ ইবা যেন সুন্দর, ইবার চরিত্র ইয়াত্তুন বেশি সুন্দর। সুবহানাল্লাহ। ইবার চরিত্র ইয়াত্তুন বেশি সুন্দর। তো মায়ে হদ্দে, ফুত, তুই ফত্তিন আইয়া ইন কি হস ইয়া, ইবার চরিত্র সুন্দর, মানুষ বেশি সুন্দর, ইন কি হস ইয়া? চাই তোর মালিকরে এক্কানা আঁরার ঘরত দাওয়াত this চাই। তে হতান হইলে অইলো। তুঁই প্রধানমন্ত্রীর ঘরত চঅরি গরো, চঅর হাম গরো দেরি। তো তোঁয়ার ঘরত যদি প্রধানমন্ত্রীরে এক্কানা দাওয়াত this চাই, ইয়ান অইল না ইয়া? তো হযরত আনাসে হদ্দে, মা, ইয়ান হতা হইলে তো অইল না ইয়া, ইবা ব্যস্ত মানুষ, আঁরার ঘরত কেনগরি আইবো? আর আঁরারে বড় গরি দিবো। ঘর ইয়ান গুরা মিক্কা ঘর, চালি ইয়ান অইলদে উয়া মিক্কা, নিচু মিক্কা। ঘরত ঢুকতে উতইয়েরে ঢুকন ফরে। চেয়ার টেবিল নাই, বৈঠক দিবার হনো ব্যবস্থা নাই। ইবা আইবো না মা? হদ্দে হই চাইছু না, আইলেও আইত ফারে। হই চাইছু না, আইলেও আইত ফারে। এ হতা হঅনর ফরে হযরত আনাস বলে আল্লার নবীর দরবারর মইধ্যে গিয়ে খেদমতর লাই। যঅনর ফরে বলে হদ্দে, ইয়া রাসূলুল্লাহ, এক্কান হতা হইতো মনে হদ্দে। হদ্দে কি হতা? হদ্দে হইতে সংকোচ লাগের, হইয়ুম না ন হইয়ুম চিন্তা গরিদ্দি। হদ্দে হনো সংকোচ নাই, হই ফেলো। হদ্দে আঁর আম্মা হইয়ে দে, আঁর ঘরর মইধ্যে এক্কানা মেহমান অইবাল্লাই। অনে যাইবেন না? আল্লার নবীর চরিত্র কেন সুন্দর চঅ। হদ্দে আনাস, অবশ্যই যাইয়ুম, সুবহানাল্লাহ। যিবা দু জাহানর বাদশা, ইবা চিন্তা ন গরে দে আঁর ঘরত যাইলে, ইতারা তোঁয়ার ঘরত যাইলে আঁরে বৈঠক দিত ফারিবো না, আঁর মেহমানদারি ঠিক মতো গরিত ফারিবো না, আঁই তো এইল্লা এইল্লা জিনিস এগিন হাই, ইন তোঁয়াত্তে আছে না, ইন চিন্তা ন গরে। ইবা হদ্দে আনাস, আঁই তোঁয়ার ঘরত যাইয়ুম, সুবহানাল্লাহ। হদ্দে ইয়া রাসূলুল্লাহ, হ তারিখ যাইবেন? তো আল্লার নবী উগ্গুয়া তারিখ দিয়ে, হদ্দে সামনর মাসর 14 তারিক্কে রাতিয়ে, এদিন চান্নি ফঅর অইবো, চাঁদ যেত্তে বড় অয়, এক্কানা আলোকিত অয়, হদ্দে দিনর হাছাম সারি, এশারর নামাজ ফরি আঁই তোঁয়ার ঘরত যাইয়ুম। সুবহানাল্লাহ। ডেট উগ্গুয়া দিয়ে। আল্লার নবী আইস্যে, 14 তারিখ আইস্যে, আল্লার নবীও আইস্যে ঘরর মইধ্যে। বৈঠক দিবার মতো কিছু নাই। উগ্গুয়া বলে ছিঁড়া ফাড়া উগ্গুয়া চাড়া বিছাই দিয়ে। দু জাহানর বাদশা রহমতুল্লিল আলামিন চাড়া ইবার মইধ্যে বই গিয়ে গই, সুবহানাল্লাহ। চাড়া ইবার উঅরে বই গিয়ে গই। হযরত আনাসর মায়ে জানালা দি হাফ চাই লই, চাইয়েরে বলে ডেবে ডেবে চোগুর ফানি ফেলার। হযরত আনাসে হঅর, আম্মাজান, অনে বিশ্বনবী দু জাহানর বাদশা আজি আঁর ঘরর মইধ্যে উপস্থিত অইয়্যে। অনে বেশি কিছু গরিত ন ফাইল্লেও এক্কানা চিনি দিয়েরে শরবত অইলেও দঅন না। ইয়ত জানালার ঢাকত থিয়াইয়েরে রসুলর মিক্কা চাই চাই কা হাইন্তা লাইগ্গন, কি অইয়্যে? হয় দে ফুত, এত বড় উগ্গুয়া নবী, বিশ্বনবী, রহমাতাল্লিল আলামিন, যিবারে ন বানাই আল্লায় দুনিয়া ন বানাইতো, কেন চরিত্রর মানুষ, আঁই উগ্গা গরিবর ঘরর মইধ্যে মেহমান অইয়্যি, শুধু তাই নয়, উগ্গা ছাড়া মিক্কা, ছিরা মিক্কা ছাড়া বিছাই দি দি, ইবার মইধ্যে বই লইয়্যি, সুবহানাল্লাহ। উগ্গা ফাড়া ছাড়া বিছাই দি দি, ইবার মইধ্যে ফুত বই লইয়্যি, ইয়ান দেহিয়েরে আঁই চোগর ফানি লাইন ন ফারি। কেন চরিত্র রসুলত্তুন আছিল। আঁরা গরিবে দঅত দিলে ন লই, ফইসাওয়ালায় দঅত দিলে দুঁরি যাই গই। গরিবর দঅত লইতো ন চাই। চিন্তা ভাবনা গরে, আঁই যাইলে আঁরে মেহমানদারি গরিত ফারিবো না ইতে। আঁই ইতার ঘর যাইলে আঁর মান সম্মান থাইবো না। আল্লার নবী ইয়ান ন, আল্লার নবীর হাদিসর মইধ্যে আইস্যে, ও আঁর উম্মত অল, যদি জায়েজ তরিকার হনো দাওয়াত তোঁয়ারে যদি দিয়ে দে অয়, দুনিয়াবি হনো ব্যস্ততা যদি তোঁয়াত্তে ন থাকে দে অয়, দাওয়াত ইয়ান তুঁই কবুল গরিবা, ইয়ান কবুল গরন নান আমি নবীর সুন্নত, সুবহানাল্লাহ। ইয়ান আঁই নবীর সুন্নত। হযরত আনাসর মায়ে হয় দে, ও ফুত, আরেক্কান জিনিস আঁই খিয়াল গরিলাম। এক্কানর প্রমাণ ফাইয়্যি, এক নম্বরত তুঁই হইলা দে মানুষ ইবার চরিত্র বেশি ভালা, ইয়ান তো প্রমাণ ফাইলাম। ধনী গরিব হনো ভেদাভেদ নাই, আরা মাইয়া আশার হনো ভেদাভেদ নাই। ছিরা ফাড়া উগ্গা ছাড়ার মইধ্যে আইয়েরে বই গই, ইবার চরিত্র বেশি ভালা দে ইয়ানর প্রমাণ ফাইলাম। আর এক্কান তুঁই সব সময় হইতা, মানুষ বেশি সুন্দর। ও ফুত, আইস্যি ফইয্যন্ত আঁই ইবার চেয়ারা আজো বারবার চাইর, আঁর ঘরর জানালা দিয়েরে আবার চাঁদ 14 তারিক্কে চাঁদর মিক্কা চাইর, একবার চাঁদর মিক্কা চাই, আর একবার মুহাম্মদর মিক্কা চাই, আর একবার চাঁদর মিক্কা চাই, আর একবার মদিনাওয়ালা চেয়ারার মিক্কা চাই। ও ফুত, আল্লার কসম গরি হদ্দি, আকাশর 14 তারিক্কে চাঁদত্তুন বারে মদিনাওয়ালার চেয়ারা হাজার গুণে সুন্দর। সুবহানাল্লাহ। وجهه كالبدر أو شمس الضحى، وجهه كالبدر أو شمس الضحى، صدره مشكاة أنوار الرسول। কেন চরিত্র রসুলত্তুন আছিল দে। এই চরিত্র আজিয়া যদি আঁরার ভিতরে থাকতো, মারামারি, হাড়াহাড়ি, ভেদাভেদ, হিংসা বিদ্বেষ, হনো কিছু ন থাকতো, বেগ্গুনে শান্তির জীবন যাপন গরিত ফাইত্তাম, ঠিক না বেঠিক? ডঁর গরি মাতো না। এ হতাল্লা ভাই, মেঘর আওয়াজ যেত্তু যার, বেগ্গুনে দুনিয়াবি চরিত্র বাদ দি, বিধর্মী অলর চরিত্র বাদ দি, মদিনাওয়ালার চরিত্র গ্রহণ গরো। আল্লায় বেগ্গুনরে তৌফিক দঅক, আমিন হন বড় গরি। বাস, هذا ما عندي والعلم عند الله. السلام عليكم ورحمة الله وبركاته.